係啊係，各位聽眾歡迎來，個在到底嚟邊咧學嘅你知噃？這個禮拜咧，有請到我特別特別起來舊林拍確講樓聽樓聽咩？但我少年家咧嗬，這邊少年家就臭臭豆嘅囝。啊，布拉真機，哈咪來，哈咪是樓聽，哈咪來，下樓聽是哈咪，講講是哈咪，所以咱要解釋解講。真機緣投坐哦。無啦啊！緣投投坐啊咯。嗯，都白真機每是哈咪是樓聽，就是覺得毋知啥物是樓聽咧，就就會曉解釋啫。阿韓，嗯，是都夠驗證一節咩？對對對對。啊！伊講著，伊講聽名我就袂曉，你講老聽名我就會曉啊。啥物聽名？你講老聽你袂曉，講老聽名。我就講老聽，我嘛就講有聽名，我講老聽啊。無，淡仔講老聽是你袂曉聽，你講老聽名就無無，伊殺錯了，聽名佮歌名。對。我等你食到 potato chips 攏家己講啊！啊，就是在這少年家在老聽名是啥物 berapa panjang？等陣一被插入，我別使講話，一邊係講話，你就走去，你就走去外口講話，是咯，我問你一句，你就走去個。紅曉無鬼嘅事，所以袂講話。伊驚著內巴丹，所以點點先。就哦，就比在樓聽啥物？知知知，我知樓聽啥物知。就比我家己無做過啦。嗯，我們我們我捌去過，你捌去過人樓聽？有去過幾道哈？講頂這類紅，類類類歌有做。啊，歌樓聽咩有啊？我做咩啊？樓聽咩？啊是哦。我到底到厝食。嗰時食。嗯，無講食食食是做啦，講這可能啦，我反正到厝食。啊，你捧茶有影有做啊？你問我啦，按怎煮彼個捧茶水？有，有你無看到聲咩？我就是想誠久，你問我，你講你講彼個捧茶物件時吼，你講你過舊緣吼，我想真正久，你知無？上久啊，咩物件？我想久，伊到底敢免舊緣？解紅啊！嗱，你說我去 check，我去 Facebook check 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 啊，OK confirm。哦，啊對啊對啊，這個新新啊新椒。名等等，名等等。名等等的啊，名等等啊，你知啥物是樓聽？知是講我毋捌 involve 過。你捌去過本啊？毋捌。對，你你 OK，你你是。那那好你，你舊無舊的來講樓聽的。好嘛，你看，不要緊講。我舊的特別我無做樓聽，我是咧買啲真噶。那我我我問我問彼個嗯，咩等等話，伊伊對伊啦，伊伊買啦，是樓聽啥物件？做啥物物件？I think 樓聽是啥一個按怎講，樣阿嬷的 stag do 咯，but 樣我人 in Chinese，我做 more in Chinese traditional way 咯。阿嬷是叫咩啊？Bachelor night or something 啊？你講啊，是唔是？啊，British 叫 British 叫 stag do 啊。咩係另外做的嘛？Bachelor night 另外做的，Bachelor 是阿妹，去阿妹，有對阿嬷的，伊有對阿嬷的 style 嘛有做啦，這正中長人是無做 bachelor night 的。無啦，Bachelor night 是另外一個 Bachelor。毋是，唔使，Bachelor night 是查埔去滾，查我知，彼個是因為伊有對著，我人捌你參著紅毛的路嘛，我人愛做爾，特別正正 tradition 是無 Bachelor night 的，長人來講。哦。是無的嘛？是捌你我人有參著 Western 的物件，我人講啊無，我人做 Bachelor night 爾嘛。特別特別啊，British 叫做 stag do 咋？啊，stag do 啊，無是應該就是講 stag party，應該。啊，那 spell 那 spell。 S T A G。 Bachelor night 較好講嗰陣哦，我人較爽啦，Bachelor night。我有去過，較熟的啦。 OK，係啦，實講咯，等陣講 stag do 先。我去過一個是，算是 Bachelor night，because 伊是 after dinner 伊較做，伊是佇伊的擺 pub 位，伊伊包了規个 pub 啦，了。了放落去大炮裡邊㗎，你彼種 whisky 的大炮啊，真正大支彼種的啊。哦，我知我知。阿阿韓哦，我知啦，阿韓。無較濟是似，無阿阿韓較濟是用 Chivas right？大炮我大炮是啥物名我袂記啊。大炮啦，落去大炮啦，只會 Chivas 哦，我袂記我啉的啥是 Chivas 啊，為 Chivas 啊。 Chivas，較你 imagine 哦，我人兩個人，我人是20幾間人爾，都知哦。哦。無哈，是啉了一支閣加了無錯。哇，痟去哦，也是。你我人去買彼個一個，我人去訂做一個結吼，彼個結吼，分出來啊！彼個結支一支，彼個蕉一支蕉啊，咕咕蕉啊，咕咕蕉來一個一支。我人去訂做，了吼是 actually 是予新娘，因為我是參佇一下新娘佮佮彼個新人啦，兩個新人的。哦，新娘佮才做才做嚇。我是按彼個新人去數，了內面哦有放一支水的，就了when 伊數到到彼邊個時，伊會噴水出來。哎呦！我去我去買，我去訂做咯。了，這個毛毛菇會變，毛毛毛菇會變㗎，好似。伊吼，彼個蝦米吼，搞人你會感覺醉啊，咯就哦，醉到啥痟人按呢吼。了，共人去數彼間嘅。哦。數不要緊，數了閣逐逐看其實應放去 Facebook。啊對。了，這邊是呢哦，這邊是啊，Bachelor's Party 是伊查某朋友查某朋友個了，然後 Bachelorette 是 party 個是查某朋查某的。查某是 hands night。然後查某是較就是 tradition，毋是 tradition 啦，人講啊，就是請 stripper 咯，male stripper。啊，我去過本 hands night 的，我去過本。叫啥物我有去，我有去加拿大有去。去啊，去。Bachelorette night 啊？哈，參幾多班查某去。嗯，老咗老咗。 hands night 我我毋捌去過。是請請一間來 strip 咯，所跳舞的咯，對了伊。我我無。啥物 night 叫做啥物 night？唔使你講。 hands night，街舞街舞。哦，hands night，哦，街舞名。街舞啊，街舞啦，街舞名。了 OK，人講咪講這參啊，這是紅毛影響嘅嘛。然後講到係唐人嘅，這個唐人嘅誒誒，這個啊，你冇對未？你抄到對？抄到邊嚇？OK，抄到你講你嘅隻 traditional 嚇，你嘅啊，這啊老聽咩？食魚啦，啊，你講話講話，你查埔朋佮查某朋做無相嘅，是毋是？差不多相的啦，差不多。你講話你講話，你嘅呢？都相，閣欲穿婚紗啦，閣欲頭毛啦，呀，較細啊。你講話你頭頭，你幾點 start 起你你物件？你幾時做起你物件？無啦，夾擦細很凊彩細細。特別無，你嘛是特別食 dinner 無食 dinner 咩？請請酒聊天聊天咩嘛？聊天無啦，出出來。無啦，出來家己煮來。煮就無係予人食嗰爾。係啦，就是哈，煮煮嗰個肚肚湯。啊，肚肚湯的款個物件咯，啊，萬光茶呢。喲，好了，我愛。我逐日專門做老聽。蘿蔔啦，你看便食的啦，隨便食。欸，等陣等陣，我 pause 下 pause 下，我欲看著無啦陣隔壁，我欲共伊講。你講你格林亞豆，我媽講，我爸佮媽講，哎喲，你毋知，我毋知毋捌看過啦。你講你格林亞豆，你叫啦，是毋是？啊。我早幾日的時，我去我這邊的的 grocery store 啊，看著啊。Drumsticks 無買啦。然後我翕相影我想我幫我訂的本啊。我看到你面啊，想著。啊，了了就去講，了你講你家己，這是家己厝內人啦，係請來食。厝內人咯，了暗暝12點的時。莫個，莫你快跳去十二點個，欲聽你食啥物件先。啊有，直接彼個蘿蔔了了啊，蘿蔔了時就拜人公，拜淡薄拜祖先啦咯，若是講咱厝內有祖先，那麼拜咯。住住人 lead 的哈，樣特別請咧三個五來做啊。欸哈，就請有三個米，就請三個五來做，了有有咧你免的啦，家己嘛還是嫂咪共你做的嘛。哦，哈哈哈。啊，頭先仔共你做，第要緊是愛婚紗，伊人講若是有穿婚紗，食較濟是 traditional 咯。哦。啊，有會婚紗的啦，啊穿婚紗做的，啊拜的所以。哦，穿婚紗拜。人講彼個共伊洗頭毛的，彼間的人吼，伊就變是名。啊，愛有囝有翁，佮是有某有囝有翁的嘛，敢無？嗯嗯嗯，是 complete 的。哦。啊，好命彼種的，才會使共伊牽洗頭毛。有囝有翁就會啦，免有免孫啊。免的啦，是講有你好煮老煮好啦，子孫滿堂彼種啦。哦，OK。啊，煮老煮好。翁閣有佇，某閣有佇彼種的。哈哈。你你叫伊來共你洗，你叫伊來共你洗頭毛啊？那個洗頭毛，那個欲食魚。啊，你講咩咯？啲福建話，彼個一梳梳到尾啊，按怎講啊？啲福建話。哦，我袂記得咯。福建人有洗頭毛呀？福建人講的無啥，我袂記啊。福建人有咩？福建人有有啥講講有人是洗呢？福建人無洗啊？有福建人福建人頭毛深深。我比較伊直接 straighten 水水啊，免洗啊。 Rebonding 的頭毛可以洗。伊係伊係伊個擦伊伊個擦洗到頭毛佢可攰到來成咁。 Rejoice 上咧，可能這裡 Rejoice 上咧講過。 Rejoice。欸，我會講講福建人有洗哦，有啥行咧洗頭毛的咧哦。真是會哦，我有誒。有啊。啊，我只有我只有啊。洗姑姑洗個頭毛袂生骨肚呢？阿講。你不說你個人翕 video 啊，個這本是有的啊。洗骨骨生囝較有血。你若是愛阿公咧？洗阿公啊啊，洗胖胖。洗胖胖阿公。啊，無洗啊，什麼狗狗洗個寶寶，生囝都有寶寶。欸，毋是毋是。就洗個寶寶，嘛，你無得了。啊！等陣之後佢話：我我講其實我笑佢聲。啊！啊了，有陣時。啊！頭毛洗在在生生生囝較有自敗，欸，毋是，彼是自敗無錯。生囝。生查啊，較有自敗，無生查無自敗，這佢是查啊咧。是啦，查查我就有自敗嘛，這無就無自敗。啊，等陣，講我笑佢啊啊！免笑啦，講落去你愛招人生查某囝咩？啊，我袂使，嘛是愛生查埔囝爾。哎喲，這啊，招人生查啊，so sexist。到舉刀片鉗你啊！欸，袂怪，袂怪，咱唐人真正啊 sexist 啊啊 misogynistic 啊，真偉大埔啊，因為因為你甲了甲了是，你看你你你幾時捌聽過講啊？這啉茶啉大大咧，會使薄薄的無啊？甲了嘛是是嘛是成頭生個了喲。係咯，對咯，係咯。嗱，上擺上擺啉啉啉金金歌本有有意思講。係咪金金歌啥物？歌個啊係紅棗的樣子。哈有啊，我舊年那時有紅棗，紅棗，紅棗金金嘅冰糖。啊，杞子的可能物件。冰糖。我講杞子特別，人講我我講我有杞子啊，人講免啦，我我煮是。啊，鵝鵝糖對哪樣鵝糖？哦。鵝糖困車嚇，困一句車。聽到啊袂？欸，細細聲阮咯，這不是你用了八三萬的 computer 嚇？無，我用 iPhone，我我袂曉調伊 microphone 啊，按起較大聲。哦，八三萬的。當佢你聲 quality 咪就差，你 iPhone 是八三萬的 iPhone 嚇？F O N 的嚇，你 phone？iPhone F O N 的。啦。嚇，聽唔到你講咩？我意思啊，該爆炸的意思啊。哦，應該是應該是伊個麥啊，伊個麥有 problem。伊麥歹啊。八十萬的麥。無啦，iPhone 嘛那有八十萬啦，嘛那有啥物？iPhone 嘛那有麥的。 F O N 啊，F O N 有啊，iPhone 來插啦。叫叫伊啲你個會講。你問你問你問問，你欲知 iPhone 的麥，特特你都毋通問南西咋？你 speaker 咪甲講？你食鹹餅，同我食鹹餅。我食鹹餅啊！哎呦，就是話，OK，等下等下，走話題啊，佢到底來就先，咱講咩？但乜咱這話題是咩啊？咱講老聽老聽老聽，OK。了，我欲問這個這個啊，那是哦，這個啊，臭豆呀，臭豆的講的頭講 summary version，嘛，我欲講 extended version。所以你你你講個 summary version 來快就一頭了啦嘛。我欲問你，所以你你食食青是你穿水水啊，是穿裙衫條？食青人人來食是食你肚大咩？人來食是就穿水水啦。哦，穿水水啦，你阿爸是甲換換一個換。幫嘅時個來穿穿裙衫。你裙衫是按怎裙衫啦？你是你穿滿裙呢？啊，我就我實在就六件。哈哈，不要緊，你叫穿幾個六百。係你你你知古早人我人人人做啲檳城嘅裙衫是係你。啊，係你三十幾個塊嘛，貴死啊！哈哈哈，八十萬諗咩？衫你可呢啊？哈，80萬諗咩？邊卡咯，大家愛。啊，30幾個。我嘛清掉嘛，今日當今清掉。啊，咪我就清關底。色啊，是邊卡咯啊？邊卡咯，邊卡咯，邊卡咯啊！啊。了。到誒，你要清關底啊？清關底，清坤衫，清關底啊？因為你特別穿啊，看你成個是舊型的款咯，毋知啦，樣老人就咁樣。哦。然後爸爸媽咪看得出來。誒，彼个是我是應該是擺了，成個是坐佇舊椅咧，應該才是踅佇按款後尾，你是佇後尾咋？啊。後尾。你阿媽飼阿媽飼隻魚。食欲食魚咯。老問講你快啦，亂直直食咩？毋是吞魚啊。嚇，袂使食，袂使改啦，袂使改啦，嚇啦。哦，我會知道看他們做老聽時，我表弟手都大粒予伊吞。喲，這啊。條頸上大粒。條頸是是做冰龜來吹滷啊！我做比。看嘛，我見他們的嘛，我做到手都大粒。奇怪啊！阿阿john阿 john 愛老聽袂？袂啦啦。我人我人嗦一粒大粒的好。你叫我吞一粒的咪菇啊？吞一粒好咯。吞咪菇啊！你想講啊？欸，特別問，我問問夾笑，等下我欲講，對，講你攏只狗跳起只會，我欲知講係佇對個了，你按怎啊？食青的事情，水水了是走幾時個走去換衫咩？伊是因為我知的 version。哈哈，好好，你講你知 version。我係食久了。你無無，你講講了，有可能想會起了。我只是伊之前就欲去彼個二條路遐春班好嘅位啊，遐有幾個，你去買伊的裙衫較起啊，了嘛。了伊人講，予你一個理數，予你欲簡單還是欲還是欲對甲了的咯，有一個理數。哦。來，滴滴滴滴滴，予你想啊，我講欲簡單的，特別到尾咪誠誠濟啊。哈哈。伊就開始講，伊予你知就欲買裙衫咯，了蝦米？含被啊，蝦米你實做一道買哦。了你老聽的時，你成個我的厝啦，因為我的厝內家庭的人濟嘛，所以我有甲了拜拜兄弟仔，我媽兄弟仔來甲了有誠濟人，所以我有叫啥長桌，反正請長桌啊，哦，好，煮豬肚湯蝦米哦。對，食長桌。了，彼個是啊7點 start 咯，你5點幾就欲準備傳了啦，喺到外口擺彼個蝦米搭餅啊，啊款咯，哈。了，你的物件送貨就欲準備穿好勢，了人一下來，你就欲卡彼個湯啥物甲下去桌頂面位哦。了，伊會人客來食物哦，特別遐站的時，伊的新娘閣會使出來應酬過會。哈哈哈，穿水水啊！你穿較水，淡薄你免穿較上 formal 的啦，較大厝嘛。所以你穿啥個是一個 dress 啊，款咯。哇哇，這邊穿水水啊，大家是穿一 dress 是毋是？無啦，大家大家免像啥免長裙啊物，我就較 proper 的衫，可能予人知講你是新娘啦。哈哈。特別，然後啊，無想講，伊去解新娘講，欸，你說去較拄肚湯好？有有有交收費，你使交收費呢？但個人較特別是你使成個普通人，我去外口走無緊的。了你到到暗暝10點幾吼，你就欲實際去穿你的啊，這個叫咩？裙衫哦，冰卡你的裙衫，了你頭毛洗水水，穿你欲舊衣的嚇。裙衫。上個淡薄人講的咯，冰卡你講規束的長，啊骨一薄骨骨的啊。哦，我知知嚇。做愛人穿啊，誠做愛啊，我穿啊就流汗，嚇濕咁款的，了嚇。了，如果穿你欲交因的是穿的懸底鞋哦。哦，你欲你會，你媽仔欲穿的鞋，你今仔日就欲穿啊。哈哈，你就欲穿哈，了較陣的時你你你一個啊啊，了你爸爸媽咪就欲到房間牽你落來哦，牽你來辦公哦。彼是彼彼是彼個來接人轉啊，袂是共留掉。啊，無樣看掉看掉，啊，坐小邊的時，就坐小到邊仔講啥物啉大大，啥物個了咯。哈哈。我俾佢個實看戲咯，個了拜舊衣了看戲咯，拜公啊。你到底到底查某的伊个伊個伊個新娘的交應啊不，新娘的房間為你伊爸母就帶落來啦，對。啊，看你看你到底像我有樓梯就行落樓梯，啊，交甲別人講反咯，了就了啊，了拜拜拜拜個了，成個是講啊天公拜啊。啊，你厝內厝神拜啊，雜本公拜啊，地主公拜啊，了祖先拜啊，嗬，個實拜舊伊啊咯。啊，你會使唔使爸爸媽咪坐了先，了樣上開唔會直直你跪條，你愛跪咪跪你數啦，你你會使跪條啊，嗬。啊，伊講下，其實講你講淡薄感謝你爸爸媽咪的話，似你呢大漢啊，你欲共伊講啥物哦？啊，反正了講啊，嗬，啊，你。這是有予爸爸媽咪有先予一個紅包啥物哈，紅包哈，特別有予紅包，了尾尾個爸爸媽咪就欲飼伊，伊家己就坐了咧教伊的時候，成個做戲啊啦，坐了教伊的位吼，了飼伊食營養安咯，飼伊食一粒的營養了，伊上開無邊仔講啥物啊，啥物規个伊伊吞落去啊，啥物，你講啥物斷斷圓圓啊，啥物啊，安咯。啊啊啊！了你你一下你一下講好話個了吼，你你個會使啊去樓頂啊咯，你會使特別你你你較暫時你袂，伊個是了啦，哈，伊落來了，你個使行落來，特別你袂使出去外口當落水啊。就是講袂使去無班地咯，你就欲蹛厝內面咯，也講驚著衝著這樣。如果班長，伊你你迄個伊是才一粒爾？一粒爾，吞一粒爾是。你是伊爸飼，個媽飼，按怎切一粒，欲兩人做在飼啊？這是這是兩兩粒兩粒兩粒。所以爸飼一粒，媽飼一粒。然後較暫時，哈哈？爸一粒，媽一粒啊？較暫時，才是爸媽們就。爸媽爸媽阮都欲食的，才是，抑才是啉，大家去做者工算講啊，伊查某飼的嘛，啉甜的，彼個湯，反正攏免吞啊，爸媽。哦，伊是平常時的關於那啥糖糖水啊，了，彼個。哈，特別阮阮阮啥阮酥阮酥較細粒，我想我只食的啊，阮酥較細粒較油哦，哈，我嘛來啊，嘛來。吞一羹就嘛死了對啦。開麥啊，你我開麥啊，你。你袂講啦，人講過伊，毋是人講老聽的物件，請你彼款，你喂，我不得了。按怎有彼聲？等我嘛。對啊，反過了，老聽名就是反了咯。你就冇去往食飽了。了今日早起咧？今日早起你困醒啊，白白你去。化妝啊，穿你的衫，反正蹛內面蹛房間內面等咯。了，彼個彼個，你有聽過彼個下下過下過彼個褲的哦？啊？下過彼個褲，彼個彼個褲吊佇彼個房，彼個新娘的房間的門頭頂有。彼個彼個是伊伊伊嘅怪聲，伊歌聲佮做的。對。哦，我有我我我只有做，我只是因為伊家姓嘛，我哥袂娶嘛，我只家是都。啊咧，伊下過啦。彼個毋是樓廳時做的，彼個是出門做的。出門，彼個日子，食食交迎日，食食交迎日，彼個新人來來接新娘，接著開房間門接著的時候，了彼個。愛舉我哥的新褲啦，欲著新的剪褲吼，就放佇彼个門的頂面，所以開彼個房房間門的時咧，我的姊就欲放佇門就會了，放佇門頂面就會了，所以我姊就按呢款行過彼个過彼个門哦。欸，特別你毋是閣有彼個談配？無啦，談配是。彼个是佳節的啊，佳節食交迎日的時間有啊，彼个是查埔邊的。特別毋是放佇房間內面的嗎？我知彼個彼個，彼個我知，特別彼個個另外一個本是談配的，本是有到底阿妹，你都欲起來談配 prepare 談配好勢的哈阿妹。啊！你之前就欲你排毒啥物的時就欲做好勢啊嘛，啥查埔你欲蹛彼个新娘房啊。哦，查埔朋友，毋是查某朋友的。哈，若是若是講伊的查埔來蹛查某位，嘛是蹛查某位。攏聽，攏攏攏看我的，攏看我媽，攏你講話出聲哈？咩？Hello，Hello，夠大聲啊？無夠。聽著聽著，聽著聽著聽著，聽著。嗯，你家己聽到？欸，我聽到。嚇，啱啱開個大聲就無。嚇，呀，無我是咪你？嚇，OK，講講講咩？講話。無，我問你，你會記你老聽是做咩？豬豬。你啦。未啦，咱老聽都無做咩嘛，我人。你無成日講啊？食你桂圓係咩？無啦，無無。你無食桂圓啊？我人 Christian 無啦。 Christian 無做無食桂圓啊？無無。 Christian 是。你教應時都唔是 Christian，欸是是。是啦，你唔是。嗯，了了，你有請啊？咱你有請成日講啊，食你頓多呢無？有啦，你是有啦，老聽 friend 來，你可能啦，無做啥物儀式啥物啦。了，你到底到落是你會老聽是？到底老聽是對阿公厝甘榜的啊？Yes。了，你到底甘榜的阿邊請人來食啊？了，就是阿媽煮的是叫人白白食。好啦，friend 嚟鬥煮。哦，大概就是跟獨立的哈。嗯，較個人無咪興講請 restaurant 來做咪無啦。哦，你等你當時你做老聽時來食的物件是較濟是咱檳榔較濟差不多上的。啊，咱上的嘛，你咪油茶，你咪鹹菜啊，你肚豆湯哈，yes。牛奶雞肚豆湯，因為我好了，當時想到不到，呀，我欲做老聽啊，當今。笑。為咗欲食做。蘿蔔喎。啊，蘿蔔，對對對。哎喲，蘿蔔，小雞蘿蔔，小雞。紫藤就貴嘅了。就是啊，做老聽是欲食啦，有影食呢。你無淡仔咱講淡仔啊，淡仔 rumah panjang 講一半是講你啊穿關底鞋是你穿裙衫，穿裙衫咧是特別穿雜馬仔欲穿嘅關底鞋對。嚇，到因子最穿嘅關底鞋，你穿了，了你行落來別人講得了。哦，了你你愛穿關底鞋呀，白鞋袂使呀。你馬仔欲穿嘅咩鞋，你就穿彼個。你馬仔欲嚇，哦，我舊舊因嘅鞋哦。鞋咯。哦。咱查埔無穿腹肚鞋，講彼欲舊因嘅時鞋，所以規个就是食夾頓，反正好穿。你穿裙衫啦，特別穿腹肚鞋啊？嗯，好穿哦。因為咩？查埔，咱查埔講了聲音，可能講查埔，查埔本是像嘅，伊個行伊個禮。查埔像本，外國的本像。哦，你是看 rumah panjang 啊？伊隻 resourceful 還是 US 嘟的 perpustakaan 來咋？你，所以伊啊，OK，你查埔。你查埔啊，伊講你去彼个啊，春班會彼邊有睇嘅一個 list 通買，你愛做。這條路為後尾啦。啊，去買人人啥買你啊？嗱，那個有，如果尋買啊，你講你啉茶是會你茶果甲後啊。哦。人講袂使，其實講假如煮家過啊，係你茶後你袂使用啊。有袂使用。哦。講袂使你買過。嗯，買一個個一個毛毛的絲。毛毛菇，哦，毋是。毛毛，哦，毛毛的絲，對對對。毛毛的絲來做咩？伴娘伴人咩？誒誒伊。我毋是胖胖的絲咩？毛毛絲咩？毋是胖胖的咩？木的胖胖的絲。胖胖的是查埔餅。查某是毛毛啊？查某是毛毛哈，我會記啊。我我毋知我是想去佗落去啊，無行來予人看。胖胖的是檀香的味哈。你是 sandalwood 的哈。 sandalwood 是查埔餅，咧查某餅是毛毛啊，咧毛毛彼個絲是叫做咩？咩咧好彼個？伴彼個伴娘。囡仔伯。伴娘囡仔伯佮佮叶爱吃鸟，佮愛吃鳥啦。學先來浸伊時間日走去。大家這個有時講太陽照大，無個來共曬太陽咯，反正日頭。插伊家己愛家己較濟，愛家己較濟個。哎哎，我較出來坐，一坐佇遐，我特別徛佇遐，我就做死啊！哦。愛有雨傘嘛？是毋是？雨傘真是無啊！是查某樣出門愛舉雨傘，對對，袂使當咯。對。哦。是是，係啦，係你係你滴嘅滴嘅雨傘鬼嘅啊！鬼嘅雨傘，對，跟他寫小鬼雨傘啦，我都用紅紅色雨傘了啦。無，你上個是我頂次我實是用彼个絲紮爾無。哦，maybe 你做，maybe 你做，你揀你簡單的數，你揀你簡單的嘛是？我揀簡單，你揀你簡單本來這物件，你看簡單個，複雜的個較死，後聽咩拖甲加入去早起。你有 list 過？你個 list 過？我想欲看 list。 list 我爸毋知收到佗落喎。你把這揣著是你翕相影教啊？哈！我欲看 list。我是在按講到位無對啊。我欲看 list 看看就等，because 我遮濟人，咱是無講起吼，就是遮濟人毋知啊。 list 就是上甲按呢大張，咱予你看啊。伊 list 就是上甲按呢大張，了伊這邊字，伊講分分三個個了，伊字白白個了的咯。我若是講做個了，就是規張符的你就。哦。真恐怖啊！就講啥物，講啥物啊？了伊分查埔是查某還是雙的個了？查埔查某無相咯，查埔個婚紗無相咯。婚紗伊有啥查埔嘛，你有金色的啊，款咯。哦。金色的婚紗。啊，伊上個，丟丟咧。所以做個上個零的花紋啊，係啊。哦。特別是色咯。無講凊彩婚紗啦。特別伊個婚紗都普通時都袂穿的，會熱死的。伊伊是色的。色的色的。哦。伊只黏，你講話流汗，伊會黏了你皮膚會變入去啊，感覺。你我咪講到對彼个彼个彼个桂圓，彼个桂圓，我想講伊桂圓是茶，伊是還是平時咱食桂圓的甜的水呢？普通時咯，我想講特別特別煮甜哦。哦，甜了是你把你把你把切你一粒，你嘛切你一粒啊，特別吞。嚇！你看我，你看我貓，擺另個一邊，你看阿仔。仔。哦，阿仔。Hello，Hello buddy。一個舊一隻。嚇！一隻我嘛一到名稱嘅一到舊伊。仔。嗯。阿媽叫。阿媽叫。咁樣。阿媽叫。仔。條條啊。嗯。阿媽叫啊！阿伯老聽。怎樣？老老聽，或者咱特別對來叫啊人會曉共人講，按怎老聽的這个字啊？老聽。伊老伊毋是老聽咩？啊，我是講我的，我就是講老聽咩喎。啊，那是啦，老聽咩？嗯。食老聽。老聽。比有有个人吼，伊人是查某邊吼，是請的，就去老聽。哈，頂次咁配毋是呢？啊，伊無參加查埔白白請嘛，查埔是早查埔一節咯。對。伊那款是小濟人的時候，event 未滿時，然後做啊。可能無可能人捌參呢一個咯，捌參加查埔者。較久人問啊，咱人查埔查某真正識咧嘛，較久問啊，有的做媒人都毋捌，都毋捌新娘捌驚勢，所以伊人做伊人，咱做咱人。哦，所以另外請。有的人有的人無請的，有的人無請，佮上個食頓多面幾樣的厝的人少啊，咱就成去。啊，就個好真在食。來。所以有咧誠誠誠嗯誠倫理的，就是伊爸嘛，共伊白白做。我聽我朋友的啊，伊厝內人誠少的就，所以敢若伊爸伊嘛，共伊三人都去排邊哦，較一个三開，嗯，所以無人的就。哦。啊，像有个人較無鐳的啊，遐也閣夠𪜶啊，所以人我無鐳請請請親戚嘛，所以人成拜天公較日頭敢若人家己厝內人啊，攏成爸爸媽媽佮汝家己啊就。了，誠倫理的咯，感覺。了，你你呃，你講的是查某邊家己請請倒來講吼，伊的伊的翁通去哦呢？有啦，有誒，無啦，無啦，翁無去啦。咁配都去，有有去，人去去講。我就是我就是無來，我就是無來食阮啊，參與出來啦。有有誒，一桌兩桌按呢款啊。無，當今日人有去有去食。因為有个人無來先過查埔邊，阮帶去做老聽名條阮嘛。啊，但是無伊人去。查埔較濟無來哦。啊，人講袂使見面的啦。欸，有人講袂使見面，捌當今的有。伊人有，特別伊來食吼，伊食了吼，伊袂使食了的。啊對，伊人袂使食個了的，伊食到毋知比，一半伊就走了，講愛留，比出虎啊，啥物事人就走了的。無食個了的，出一半就走了，對，就走了。哦，嘿嘿，差肥食個了。炒飯頭食。無攞無攞。炒飯 modern 咧，當今。無啦。我無做出門，我無做樓廳。你有洗頭毛？你講講有人？按呢講爾，我請朋友做 party。哦，barbecue。一個 party 了朋友敢了來，按呢款爾無咧。你無洗頭毛啊？無，蝦米無做的。你食舊英洗頭毛咪就係什麼？捧茶个咧，我無做的，我蝦米無做的。你無捧茶啊？無本的，我蝦米無的，我有影是做一個 party 爾。哦，老早。老早 party 爾，就所以因為我煮我是煮菜了煞啊嘛。嗯。哦，哦，你無做，你無啥做大大大大彼個無啊？無無做大的，我的 party 是。真麻煩啊！你做到真正麻煩，真麻煩。是做到真正麻煩，是講著做大下，伊我我翁我翁有十幾个姑較濟，我有十幾个姨佮姑。你請袂夠人閣怪你。請袂夠，甘了，甘了是規馬來西亞，甘了毋是講是一个州，你知無？對咯對咯。我翁大人，我是太平人，所以袂請袂著。我愛請檳城本是頭疼，請太平人本頭疼，請 KL 本頭疼，請太平本頭疼，莫。咪最最免請人袂怪你，就等你請無夠啊，等人閣怪咱喏，講看袂起我啊，咩咩。平時朋友直直問，直直問，亂亂亂亂亂，哦，OK 啦，做一個 party 煞啦。哦。啊加啊加100個人，你看，40幾個人，100個人。第麻煩，第麻煩個是你呢，是你請啊，你閣你就欲閣就欲驚講啊吼。這个共一間完燒，所以袂使坐上。哦。然後閣就欲這个坐過來這邊啊，這个閣袂接，哇！你講誠閒的啊。哦。我的 party 是直頭無囡仔 allow，無囡仔，我 party 是無囡仔，我彼邊共寫變了是無 welcome 囡仔，因為我彼个位甲了是伊怎一一家。哦，get 著燒。較暗的所在，伊是 romantic 的所在來，都無 encourage 帶囡仔去啦。我無 encourage。了，我欲問講對老聽啊，逐擺彼个臭豆臭豆的，你講你做會去當伊想起哦，你會你做的 traditional 物件。無啦，我本是誠簡單的。我本正是本是無愛請的，愛這煮菜就煞了的。比如是咱有老爸老母養養袂好勢啦。養我袂使啦，欲按呢啦，欲按呢，喲，較興。啊，你一講愛做呢吼，就了啦。就是煮來煮正件咧，我是按呢講，你愛得就莫做。了你我請10桌，結果請20幾桌。啊，是按呢款呢。人個了，我三愛做咯。見你見到哎，按呢做。我本是無愛請的，本是愛簡單的，特別我爸袂袂嘛，伊講袂使啊，我一個查某囝爾，按呢就按呢，哎喲，太興。十個十個查某囝本是袂使的個咯，10個查某囝本袂使。哎喲，這個無無誠麻煩。結果是煮起來就煞了，反就好了。你特別特別啊，特別這老老老聽，若是講你請到都莫請，你老聽嘛一頭免做。係咯，上年反正人哋是講簡單都一頭是無，蝦米都無做咧係。若是買。查埔老。較濟查埔邊，查埔邊較會請較誠老厝啊，查某邊較濟無講請較誠老厝啊，為咧啦。特別阮阮的厝的吼，查埔查埔本請較誠老厝，因為人誠濟。哦，係啦係啦，是啊。我當然是知，講是查查某落請老聽咩，是請的是較濟是伊樣的 guest list 上濟啊，了了查埔閣按呢濟啊，所以袂成實就共你請就欲去 Penang Stadium 來請。哦，欸，有咧有咧袂請就燒味哦。嚇，是啊，燒味就我只係請到規个德教會滿，你就坐到樓頂第二站的愈濟。喲，你濟人，啊，這我無燒就貼。一家大沙卡哈。無啦，因為伊的翁是做保管的嘛，所以請較保管的人較了啊，你無請閣歹勢嘛。無請就無請個了啊，死咯。啊，所以閣有誠濟人學堂的校長啊、老師啊，那個共伊有掛角的，較了就請較了。欸，大媽，你講，你講這到底這个老聽咩食啊？个啊，過年時個紅包是按怎？你是你先爸母先包紅包先啊？按怎？爸母先予。也是爸母先予啊，你較飼伊的吼。哦。啊。講感謝伊養育之恩啦，你看你。感謝養育之恩，你特別你特別。一頭開了吼，伊伊伊上講講你有啥物欲共你爸媽講講，包我過啦，拜拜。係叉燒。飼料味的炸蛙。講講韓國的話我講袂出來，你心知好啊啦。欸，你特別無，你講伊伊規，你是講，伊講你爸母飼你大漢咧，係咪要感謝啊？特別你爸母閣予你紅包的。成個開始講予你金蘭啊，予你錢咯，予你錢啊！你爸你媽要。你毋是拍無啦，伊予你予你。哦，予你金球，我想係金錢。一個好意頭，佢內面 maybe 是包一條金鏈仔予你哦，伊無共你錢啊，你寄予你款咯，然後你才收起來款咯。哦，金球呢？嗰就是爸爸媽咪白白予啊。欸，咱這邊是咱的長桌是，咱的長桌的這樓廳吼，長桌是請的物件，較少是娘惹的物，咱食的物件。然後別人若是講無按呢娘惹的物件，咱食咩？無啊，就按當伊敢若 buffet 啊，有咧。然後老廳是唐人的傳統來嘛，係就毋是講娘惹人，咱是參著做娘惹，咱做著按呢會共食按呢款的物件。別人是食飯。古早的古早的廚師個了是娘惹個娘惹人按呢𠢕煮食一回。而且人檳城人較就是按呢，我毋知別別个位的老廳。欸，這个老廳叫做啥物哈？廣府話啊啊南西，若是講香港人做。老廳毋知哦，我毋老廳老廳。耶，因為佢就是講結婚前夜，然後在華語講講結婚前前面的前啊。夜是夜。人講哦。結婚前。但你是我們是欲再講老廳老廳。啥物老啥物廳啊？老是 actually 啊留老掉的老。哦，老掉的老。廳是廳。老廳。我做過嗎？老廳咩？毋是咩？自己做。魚娃娃。哦，哈哈哈哈哈哈！魚娃娃老廳咩？七條長衫的時候，到底。兩年前。嚇，兩年了咩？兩年了啦。哦。 2013。啊，對對對對對。啊，是毋是？無14，無一個141313對，13對，1314是咋？舊年嘛。 13係9月。啊哈哈哈，對。咱個叫魚啊，我起來講看，佢喺樓廳是做咩啊？你樓廳咩是按怎？欸，你講穿卡夾咧？我無穿卡夾是。無無，卡夾是買來還的，毋是，我毋知本來係。嗯，卡夾是買來排毒爾，毋是啊？哦，排毒。紅色的。毋是你問的 A 咩？是問的 A。啊，怪怪頭油燈。啊，頭油燈啊？燈。係啦，係你。我毋知。彼个燈啊，放佇彼个彼个門床頭的兩粒燈啊。哦，彼个毋是台油燈啦。油燈。無你是白的啊，彼个桌燈，彼个講三角形的線。特別特別，我冚你埋你咪見，我我抹手時我冚埋。樓廳有歌哦。嚇，有歌樓廳歌啊？嚇？Music 啊，你是講？Happy 老廳，Happy 老廳呢？我我琴日我係成我 play 者看是咪幾隻啊？等陣，主 B 啊，我主 B，我主 B 應該會知，我主 B，你去的時你看下老廳，你你去等陣時樣做咩？啥物件？老廳咩時樣做咩？老廳咩？我去遮久，我無乜嘢記本了。嗯。我表小妹頂三三月，今年三月，我去食，因為伊樣兩兩人分開車的時候，上濟人啊，所以分開車。嗯。我去食了樣啊，我就查不了咯，緊緊查不了，伊大把海數嘛，我決定了，我緊緊查不我才走，我無去管人。所以你無去看人做物件啦。我就係去呢吼，我係你三姑六婆個咧，就叫我，唉，緊緊緊緊緊緊去招待人，這邊這招待人，那邊做做做淡薄物件，等下搬東搬西，我講再會搬袂搬的。你講免去想按呢濟啦，做就對啦。叫你做物件咧就成一堆啦。很啊，你來食了啊，就鹹啊，腹肚就拄干的大粒出來啊，閣叫我這邊白東白西，苦起苦落。很啊。所以我就知道查不對啊，所以我無無無咪無去看我表小妹的彼个樓廳本。哦，老別人咧，別人最最近，我我啊後尾一道去食樓廳時是到底啊食這个甘皮的樓廳。啊，甘皮哈，很啊，伊個無請我，個講。你佇咩？你佇咩？我無佇嘛，伊請我嘛對去咯。哦，原來嗱，講 LC 話了，嗱，伊就無請我，你無看我3個月，我2個月就對去嘛，伊就莫請我，伊請我我1月對去哦，無請我就2月對去嘛。1月我袂錯。下晝 playback 喺你 YouTube 嗬，你樓聽是咩度？嚇！我跳海死去啊！嚇嚇！就是我人無是我 recording 來，我把到 live record。我講我 play 好我跳海死啊！你係咪數的？我反正講話對。無對，南西南西。我把路較看，我把路較看到彼个台灣啊。台灣有一個節目，伊有講啥物交𪜶的禁忌啊？嚇，袂使做物件，簡單。袂使做物件。伊講有一個，一個我 feel 著怪，我毋知誠假的啦。伊講，假使講伊彼个是鳥房啊，講彼个人交𪜶咧睏的彼个房間啊，若是講猶未到這正交𪜶的儀式吼，了啦，你袂使去睏的喎。但假使講伊查埔袂使，假使講伊的平常是住去查埔的厝好啦。伊特別睏包醫生，伊一個人，伊一個人袂使睏去遐个眠床。足久足久，袂使袂使。足久。到甲伊完成伊的婚禮了啊！我知啦，幾時 start？幾時 start 起？啊，伊到伊那伊那請了啊，伊新娘接去啊，改白白大的，彼款的。洞房花燭夜个代志啦。無我知啦，before 啦，你較早是幾時 start 喎？before 伊講下咧，閣有講嘛，其實講伊的查埔欲睏門好啦，伊的眠床吼，就欲敲予伊歪淡薄的。哦。但是講係真敲歪，你家己睏，要不？你想逐逐人咧好嘅，就欲去起一間新的房間啊？啊。你你講袂使去睏哦，我毋知誠假。特別特別我毋知，我捌聽過本，特別你是欲做久以前袂使睏呢？你是你是一禮拜，你一個裝好了。哦哦哦哦，OK。哦，裝好爾。哦。裝好了啊！吼，你袂使去睏。朋友講，人攏袂使。假使講你，假使講你翁睏吼，你會某 maybe 會過身去。哦。啊是你的查某去睏吼，你的翁 maybe 會過身去，啊是講你欲睏，你平常就欲超歪淡薄。哦哦哦。你莫予伊反正正正了啊，你這超歪淡薄，毋知誠假啦。但是你早起較較準袂使咩？嗯？愛愛交伊彼早起較準。他咧早起伊翁就欲予囡仔去跳眠床，哈哈。啊，是啦是啦，before 你做彼個，你較準較水水就嘛會睏了咯，是毋是？早起袂有吧，因為閣欲處理處理彼個啥物啊？彼個叫咩？叫咩啊？床單叫咩？啊？叫家寶，叫家寶。彼個眠床布哈，眠床布啊，你欲分到了，閣欲下糖鋪，你欲下彼物件個了，較濟人做便便了。但其實講你裝新娘房，還這個就欲經日的無？嗯。但你查某欲排毒啊，哈，你查某欲去排毒啊，物就欲經好日本的咯。就是咯，啊，去排毒我有去我，我去共我排毒的是。排毒啥物物件來講下？查某就欲有衫了，有鞋，有新的白個了，新的物件個了。哦，伊 cosmetic 嘅物件啦，係咪個了啊？你都愛黏彼個紅個 ribbon 啦，了黏彼個兩個四個字嘅，彼個舊年嘅字嘅，你看呢？了你就愛排毒排毒排毒，係咯。了你會使當你會彼個啊叫咩 sideboard 的位吼，你會使下彼個啊，使其實 body shop 你做水水予你愛嘛，你會使黏時裝時都學朋友食水，你擺個水水應該物事的，嘛你會人欲翕 video。哦，閣閣有一個，閣有一個，查某的衫佮查埔的衫，水水綴水水，查某就愛綴查埔的衫。嚇，查某袂使，人講查某袂使綴查埔的衫，就是講你查某的衫袂使懸過你查埔的。啊。哦。特別我這無查明的規个都是伊的。你講你有的吼，你舉一個，你舉你的彼个垃圾箱定起面頂頂面頂的個下啊，你掟我無？哦，係衫就我個咧。彼个是叫排毒是老聽咩是拜啊？無啦，早早就拜。無無無無，愛打，你家己經節咧，愛經節咧，經好節經好時去拜。哦，你拜的物件，敢若特別是新的，你講幾度？對，愛新的。新的啊，啥一個衫，衫本來是呢。了查埔的衫有啊？嚇，對。特別係你房間是你 eventually 被大嘅房間啦，大波嘅厝啊。嚇，大波嘅厝咯。但是講你大家大波啦。有個人養有買新嘅厝，養嘛擺到新嘅厝哦。哦，擺拄啊！我上個捌聽過。這是講一個 couple 愛去大嘅位啦，啊。讓你愛的小窩。了 confirm 你的姊夫就聽你的姊的話，毋過你的衫伊衫懸過你的姊夫的衫。無無，我只有講啦，就緊只看轉，就緊你舉你垃圾實是你衫吼，你下去講彼個地面頂嘅位，講夾下你成個人下咪掂也轉過位啊。你講舉你邊一條下去。所以，伊哦，你是講大包特別較懸嘅查某係？啊，特別白鷺應該無變插嘅啦，擺人只無可以接啦。哦，大包。白鷺拄嘛是一半一半的，白鷺拄是一半一半開女的，另外一半是女的咯，係咯。賣懸應該啦，等於。哦，白鷺是一半一半的，伊拄袂講是。阿韓捌去，阿韓捌去食啊老聽阿韓。捌啊。你啉酒哦？阿妹啦，照鬼！阿韓阿韓講下你去老天啊，是按怎你看到未？我看我是徛客桌的咯，哈，就擺食咯，來講故事咯，按呢款對厝了咯，洗頭毛咯，哈，洗頭毛按怎洗？樣就欲洗。一梳梳到尾，我人客我書房人吼真功夫的，你知哦，真正。都是福建人，對住人好，你是走廣府的路的無？哈，廣府路是按怎咧？彼捧啥物捧茶愛兩个紅包啦，兩份啊，了洗頭毛嘛是用廣府話講的咯，一梳梳到尾，二梳白髮齊眉，三梳子孫滿地，按呢款咯。哈哈。欸，媽咪，啊，咱啊啊福建人有洗頭毛啊？有。了講個面就講啥物話？福建人嘛講福建話咯。洗洗洗到跌，洗到跌，洗到尾。有啦，有兩講我捌聽過，毋知來一洗洗到尾啦，佮面白頭毛頭毛白。無，毋是啥物物件好頭好尾的，物我捌聽過，啥物好頭好尾的物件。我無聽過福建話哦，但是若是福建人做的咧，我嘛是講廣府話的。哦，福建人專門講廣府話。啊，特別等下別個人，別個聽眾早我的表哥做的時是福建人啊，我的嘛細時，伊嘛是講廣府話。哦，所以我毋知。你當你洗頭毛咪？無啦。無啊。我無做那物件嘛，佮了。哦。了了啊，了你你特別說啊啊，韓你我去，即係迄個北啊，你講記得的，阮是食食鴨腸道，還是？啊啊，你看。醬菜啦，奶啊，炒米粉啊，我見綠綠啊，嚇個綠綠綠綠，有我我爸的表哥的查某囝的老聽的有綠綠。啊，你等陣講句老人講的。來哦，哦，車哦，頂到車來的包櫃頂。哦。 K L 有真濟。 OK 啊。了包櫃頂垃圾車來食垃圾。垃圾是啦，阿三垃圾啊是。有阮有。真的啦。哦。拄魚仔毋知。嗯。這班這班做老聽會使叫榴蓮車來，榴蓮車來個了。紅豆酸，紅豆酸落去講講一啖。嗯，一邊一個升但落係人講無做啊，人講甜甜甜甜臭臭袂使來，唔好意頭真係。咩頭？是咩？無啦啦 modern 啊，無路個了啦 modern。人只濟，一隻老人就濟，哎呦，我呢隻飼袂使啊，無好啊。不不不，白出來啊，白出來啊，伊飼無誒，到底北身裏面啊，食啊食啊。但係咧，嗬，嗰隻講嘅時候，嗰個時陣都愛食咪食，愛。會愛食咪食，愛。欸，等我講到啲老大波老聽，大波老聽是本時爸媽揣落來樓跤啦，แล้ว穿台巴肚啦，แล้ว落來了是啊，特別本是捧茶予伊嘛，無無啊紅包包，แล้ว按怎啊？哦，伊伊伊爸母飼隻隻紅隻咧，嘿，毋是食卵啊？女是娶娶娶新娘時個食。啊，是早起食的。哪有食卵？有啦，卵蛋，卵蛋。有有有有焦卵。蛋啥蛋來啊？安尼好是哦。遐鵪鶉蛋彼款的。哈啦哈啦。啊，這個我知，這個啊，我的嫂的吼，伊是養一個帶著我的哥去帶著疫苗啊吼。哈哈哈。伊來坐倒去廳位吼，伊就欲啉了合兩碗的糖水內面有只只蛋來啊，安尼啊，伊內面有只卵和苗，伊啉甲了。哦，彼是食娶某的時去食，那阿妹搭阿妹搭某食幾樣哦？有本的，有本的。有啦，了你哥你哥食幾樣本啊？阮是吞兩粒啊。有吞哈，你說我食細粒，爾，細粒。哦，細細粒爾，細甲吞的時間袂著。結果就等陣驚死，我死無無心人。了老人有咧講愈吞愈大粒，欸，我講愈來吞。我這物件袂亂，大媽攏講查某是頭毛嗎？查某是哦。有。哦，查某冇洗啊。啊。查某是做廠廠。哈？有影咩？無啦，無啦，查某查某都無長頭毛，都洗。一洗長長啊。等陣，毛毛菇咧，毛毛菇阮才洗，毛毛菇。頭毛洗長。我是阿妹啦，唔係洗頭頂啦。我 John 哥一個我會記吼，我是說彼一暝吼，伊的頭殼有結花的喎。哦。紅後面，嚇，嚇，無無，上個是伊伊的上家毋講著愛結花，佢一暝穿婚紗的時。哦。了了洗洗了哦，其實洗了夾，特別我問講查埔可能查埔無毛按怎洗的？嚕嚕嚕啦，加加也也也也頭，他也加頭毛啦。加加頭毛洗。然後我茶水好洗嘅。欸，伊個茶洗是毋是人洗骨肚的茶洗嚇？古早古早的呢。按款的食的，按款的。嚇，伊上攞冰嘅。人洗骨肚的啦，後面。啊，雜雜的，雜雜的。雜雜的嚇，人洗骨肚的是洗啦。你都不去老咧，等人店門口攤賣。去啊，袂，我愈愈攤賣啊，咧洗骨肚的茶洗哦。這邊我人啊啊老聽咩用的啦，洗骨肚哦。係咯，是上一種嘅我記，我記特別無人毋是按呢較問啦，較濟時去問你，你你舊應洗頭毛的茶洗啦，我欲洗骨肚。我都喺你 list 內面嘅。你叫老掉，白到你驚洗骨肚，洗驚啦，洗個肚，洗骨肚是個使用。我奇怪欲問一個物件，伊講彼禮拜，按呢講彼个談皮啊、卡起啊，咱舊因佇後伊欲收佗落啊？伊較較也來用啦。一個伊盤啊，閣面盤。彼個是啥物事？你知影？The next day 你就欲行水，予你娘洗去。哦，對咯。哦。穿了卡起來你這古早人是毋是穿卡起來的啊？較早5點幾就去國去國，你看穿衫囡仔去蜈咧盆，蜈彼水予伊娘，共伊溫汗當緊水水，按呢款，毋係講當今仔古早人，我睏到2點我袂曉醒。無，無吵到吵到吵到，毋是佢一暝都縮甲亂了的事啊。我翁曉睏到三個四度啊！欸，你翁大杯啊？你翁大杯啊？我看著。啊，這邊。金剛，我都無術啊，金剛。欸，伊個伊共我講伊啊，伊講我啉酒時我是死了。啊，食車對來啊，無趁了。欸，有影彼个盆曉，彼個盆是有影食食，the next day 你欲舉彼个盆，舉水予你尿共你洗面。是咯是咯。你談皮咧？談皮咧？哈，談皮無可能舉予尿放屎。但你是家己生囝啦，予你囝。無啦，下久人下久人放糖皮的嘛，久。分果子，因為你彼糖皮伊係紅色的紙含掉的嘛。啊啊！拿起來是伊叫你蒸彼個糖皮內面有柑有果子，彼個淡薄你調你面床的。哈。對對。彼個是毋是幫屎幫尿的，還是予咱人翁紅家某白過有驚有錢。哦，裡面係咩啊？裡面係果子有柑有咩？勁勁。啊，有柑咯，有勁勁咯，紅棗咯，叫囡仔去拍去破。啊，個一個紅包咯，予你囡仔整頭袂啊，有紅包咯。欸，對對，我頂頭是想講你整開破紅包是成個整什麼咧？整。對對對，意思。對，意思先咧嘛嚇。Because 伊紅紙，伊紅紙包到佇頂面咧係。紅紙，佢伊愛破伊，就是啦。我就是想講啦。我家一一點，我厝裡我早就無去啊啦。啊！這定你幾百年真係紅中老姨母，老姨母。娘咩？呢個你見到特別成上好嘅，好似哦。少齡。哦，少齡啊！少齡，佢佢你那唔係教係你新娘個槍，個鏡大槍嘅，你講少少齡啊，未槍了咋？少齡未槍啊？齡長大會上來未槍了。我叫落大漢的囡仔哦。你你講新娘是我真樣是夾杜卡去的嘛？嚇？啥物物件？夾杜卡？查某是無真的，但面查查某的頭一道是予一間一間查埔。這個新新人啊，啊，是予了伊的啦，裡面伊是頭一道的啦，都人就欲送豬，人舊年時就送豬過去，豬豬送豬豬，豬咯，然後查某邊哦，哦，伊真係知送豬予查某的。啊有啊有啊，我翁上個有啊，那我嗰時開始啊，我閣舉一個小豬頭對伊。啊對咯。咩咩咩，我幫你 slow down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 ，講起查某若是啥物，了是 after 你交應該是你查埔特別送一隻小豬予你查某邊厝。哦，伊 I mean 伊的 virgin 是予了這間查某的。哈，了。是。交應查埔邊就欲送一隻豬予彼個查某，因為查埔食了查某的豬啊嘛。超超到，你騙豬食，是是豬咩？我翁有啊，我翁接來娶新娘是哦哦哦哦哦。了了人，你看彼查某是毋是伊豬予彼一間查埔查埔食了吼？你看伊小豬就知了。一樣，我人，哎呀，我會我嘛愛送，特別好。頭個肚尾吼，大部分行對。對對。哦哦哦，所以伊來娶新娘時，伊舉豬頭，啊，規隻豬來，你都當伊豬頭佮豬尾。係啦，咱人舉舉中。喲，當今一隻豬愛幾鐳咋？800-900箍。啊！我講到講啊，有影查某邊 request 啊，有查某邊 request 啊。啊，查某囡仔就有哦。小豬囝會哦。所以是按當好的啦。規隻豬就會了。來，我會記我翁有予一隻豬予我啦。對。驚咪查某邊驚。因為因為查某邊是無放過你的，𪜶特別愛的，因為𪜶愛予人知講我是囝是親親白查某囡仔來啦。啊哈哈哈哈哈！啊，這是面水的問題。哦。毋是貪伊的豬來食的問題。哦。這是叫我。伊的衣頭啦，愛好衣頭就對啦。嗯，哈，好衣頭啊。對對對。我閣問一下啊，我哥的時候，因為囡仔無嘛，他暫時無有囡仔嘛。然後我的堂哥吼，他暫時已經20幾歲，去整頭皮。因為少年的。哦哦哦，我。你講奇怪講。你做屬於正頭皮安尼歹勢啊！我做乜仔可能是叫囡仔。特別特別伊伊伊，若是伊已經24歲啊！伊輩分輩分較細使啦，嗬，輩分較細就使啊。特別你細過我哥哈。你有叫你你堂哥有去眠床位跳哦？有啊，人人攏直直我你講我我會樣我哥，我是我家己的啊堂哥堂姐啊，直直講去他們跳，袂過咧歹勢毋敢跳。我嘛攏在哦，伊就去到眠床，伊囡仔跳。啊，伊欲去去咱眠床誒，伊欲去睏，伊去暖。哦，去暖眠床。無啊，做做做這個物件，毋是伊愛童子身的咩？哎，是啦，無教𪜶會使啦。哦。啥物是童子身？哦。無教𪜶。哦哦哦哦。所以樣就啲是叫囡仔咯，囡仔就童子身嘛。對啦對啦。啊，別過。別過歹勢啦。我明白伊人一直妹，你你 girlfriend 啊未？然後去去開彼个車門啊，開新娘的車的車門啊。啊，我捌開，我捌開。愛無錢的，愛無錢的。哦，我捌開，我捌開。啊。我開我知舊應時我捌開。阿 John 都開門啊！我捌我知我知舊應時開門啦。還是我是我是 virgin 個，你問亂，還是？還是我少年爾，還是才16歲爾。我開車無啦，我的堂哥，我的堂哥交𪜶的是伊的小弟開車門，伊嘛那是 virgin。我無是想，我開我無啦，我開我姊的車門，我無是。古啊爾啦，古啊古啊叫古啊咩 virgin 的啦，古啊，你是彼个囡仔去算名稱個就 virgin。哦哦哦，古啊是是你 brother 啦。哈，欸，若是無是你無 brother 就好啊。叫堂啊，是。哦，堂表呢。叫 cousin 會使啦，家己人會使啊。哈哈哈哈。人較濟是愛查埔囝爾，是啦，查埔囝去跳爾。啊，嗯，查埔囝去跳的，啦，閣有吼，人袂使凊彩的人去睏彼个眠床的，有人講吼，頭一胎囡仔會予伊肯睏的人舉去的，你知無？嗯。係咪你講未講過佢知道？舉咩？Let's say 有的人袂生囝。哈。了，伊走去偷偷哦，睏佇彼个新娘房的眠床啊。哈。睏一下啦。哈。了，伊就會生囝。哦哦哦。伊過後就會大腹肚了的。哈。因為人講人舉，因為彼个眠床真正大的，伊袂使，意思講真啊，真板凳的彼个彼个眠床，彼个新人的眠床啊。袂袂使亂亂予人睏的嗰種，是予人睏吼，伊可能伊的囡仔啊，會予人舉走去。哦。伊後頭睏是查某，查埔睏還是查某睏呢？查某查埔本查地好，毋知我知是查某袂使，總之袂使予人去睏啊，咁咧，把佢當一一个牽生啦。牽生，本毋是牽生哦，板凳哦，這個。板凳哦，這是板凳。板凳來，毋是牽生來。都伊伊睏了哦，啊，伊對去哦，伊有影會大腹肚的啊。哦。那濟有有啦，我有看過啦。遮戇啦，特別都袂使予人去借用。袂使予人借用，因為可能你囡仔本來有三間，可能予人舉走一間去啊。哦。我想問啊，若是講伊用到對伊睏的房間啊，伊的眠床就換新的哦，還是會使收？just 落彼个新的，彼个眠床。哦。毋知，這个我毋做，講這个我毋知影。還是本底閣有。這個啥物 king size 的眠床無可能頂下甲個買。 I think 樣 I think 樣行過咧就會使啊啦，I think 較濟成個成個好多係，安怎會買那檔按呢老啦。 I think 是換眠床布就會啊啦吼。你冚咧靈行的咧物件冚落去就會啦。嗯。有對攞嘛，愛攞，無對攞嘛無攞咯，像按呢咯。嗯，無攞麵醬。我是較食粉腸佮豬皮。講講個糯米噶啦，講來講去我是講就哈糯米，哈咪糯米，講糯米我都跳出來啊！亂燒。欸，我袂當看，講著糯米啊，咱剛去，咱去去普羅者，你啊頂到這个三角形中對對面的誒啊豆啊，這个叫咩啊？彼个糯米啊，當去放去倒落去啊，裝載。我記住一人捌講過，若是講攏聽著邊咧福建聽講攏知講，啊你三角形的會倒倒面啊，毋是啊糯米搬去倒落去下，你你是講咩？你共我寫者，感謝。阿妹莫去啊，我欲食糜，樣食未？樣食未？食咯。食，OK。了啊，個咩欲收單下，無物件講啊吼。我欲等，我是希望欲等這个就是來嘛，最近嘛，你共老聽爾啊。啊！這个金配，金配，金配，你無消息咯？我去阿媽，阿媽 call 伊無人接。我去金配食老特別記得伊個得對咯，可能聽到是，哎喲，我哋驚講，咩咩咩咩咩，特別個無來，會記特擺。啊，喏喏。金配，白刀就對來共我講啊。真久無聽著金配的聲。啊，那佢嚟打無來啊！了了，伊去伊去無閒去揣咧紅包人哈，買紅包人驚輸買紅包人啊！然後個有啊，我 last time 就是去地咁配樓聽咯，了我去食的時候，我去食肚肚湯，我家己卡啊，了過來加閣食個菊花的 box 菊花茶，去看是鳥車，老咗咯啦。看新娘房。欸，我無看新娘房喎。冇咩？我有新娘房的，到底查某病？新娘房一加出嗎？大薄餅夠。哦，老大薄餅啦。啊，大薄餅夠新娘房，會使去看啦，是講袂使睏的啦。去看袂使啊，袂使去去眠床睏。啊。閣有一個啊，講伊我哥的婆吼，伊是 KL 檳的人嘛，所以伊早起伊一個困醒講啊，伊老聽咩之後講到𪜶熱的時啊，伊早起一個困醒就欲食雞腿啊，還是食飯的時陣。唔捌食過啊。伊閣著食一穿伊一個 make up 好吼，伊一個困醒起來早早就欲食一，啊食飽飽啊款啊。我毋知咧。係咪攞我冇唔捌聽過，佢就 glang 嘅。食飽飽好食咯。伊毋知是講當今你會食無平，你食一個食一頓飽，早起一食飽飽，我毋知食雞腿抑食物，食飯抑食雞毋是啦，是有一個是講是啉酒頭，這就是有影兄弟囝佮了坐到一桌，佮了愛啉啉彼个酒，倒一下啉甲了去，only siblings 佮了白白坐到一下，啊，彼个就有影。哦，無食飽飽過人是按呢，舊年的日啊，伊人新娘餅就寒飯來予新娘食。哦，菜拿菜拿，寒飯予伊食。寒飯對對對，啊，伊有一個彼个啊碗盞，了伊共講啊，伊共囝啊，伊共囝婿講，當今欲食我的飯，當後後晝伊就食愈來飯了。所以 next time 是啊，當今伊嘛舉予伊食啦，啥是買一頓，反正落來呢就是伊會翁予伊食啦，食伊人淡薄餅的飯啦。哦，該可能。哈，那個有，閣有就是，閣有就是興興彼个興彼个聘金。聘金啊，上一節咩？啊，上一節。哦，給上哪來咯，就是。哈。毋是有粿的咩？夾粿來嘛，吼，娶新娘時。無啦。無啊，按呢是擺到桌頂的位的嘛，是粿上個按呢夾菜盤，夾菜盤食的。啊，破鏡食啦，伊來娶新比如講的吼，阮是有長度的三倍，佢來是食粿，佢來是食飯食，煮豆湯食，彼个物件了，對個個攏就貪食。是啦，伊會伊會破鏡。好了好了好了，我愛食本。啊，當我是對面咧，是攏一一人是家己人有有請食長桌是叫我哈，我去。我本來感覺講你試用試食啊。係咯，試用試食啊。試食啊。對對對。阿 John，你幾時欲做老聽？我老未聽。我無做老聽啦，做老聽啦。我無做老聽過啦。有聽有有做啦。有老聽。哎呀，當今你人規个國家嘛，會使做了咯。帶啥物哦？我你無做過啦，做時甲甲人講，做時甲人講。OK，小大啊，當見夠成個，等陣小啲。咩咩談啊？你話啦，咩咩談？轉話題，轉話題。真啊，無心啊。就落落車嘛。轉對面紅去啊！轉話題，轉話題，係咪？最近嘅。誒，等陣 Skype 個人啊！Skype 無人啊，講㗎。OK，感謝啊，各位聽眾，我啉茶欲去食，欲去食。阿婆阿莫阿雞糜啊！啊，特別講一個話題個就，所以到底來個問走過，我另外一個是講做經濟，經濟看你經濟啊，經濟就對來共我講哈，嚇可能搞經濟物件。當今小大啊，我特別嘉賓呢，就是啊，布班長感謝，布班長𠢕講佢曉在伊只個一個的老聽咩告訴。然後閣有，拜拜，拜拜，閣有臭豆，感謝臭豆啦，真嘅嘛臭豆。有個阿韓，阿韓們阿韓們厲害。我係把是 future 大襟姐來，我係把。哈？伊伊做緊這塊物件，伊啲 practice 我教𪜶的物件。有啊。哦，趣味趣味，你把頭個對咧，欸，你去教你把我把頭對來共我講，你幾時來教𪜶？我毋知，我教你，我共你講哈。好，OK OK。你幾時欲請老聽？教伊陣時，你再共我講。你其實欲請老聽，咱做隻上，咱做隻請咯。你較緊有你 boyfriend propose 啦。咱做隻請。上嘅啊，satu bangsa， satu bangsa。唔係我，唔係我，我買請攏個了，我我阿韓請我，我請阿韓嚟啊！嗬。 OK OK，那個我主筆，哦，個我主筆，感謝我主筆。我主筆，攏欲請，攏欲請老聽名啦，每就欲掃掉，無一隻就對嘅。我嘛是無做老聽，我做老聽是我甲甲你講啊。啊，OK OK OK OK，好，好好好。欸，你當然毋是做遮遠啊？你當然毋知到，毋是到 Canada，毋是到挪威。我到 Denmark。 Denmark 哈哈，老師。啊，Denmark。 Denmark 嘛，安呢會，係啦。了這這個個啤，老聽名是。要要幾若隻啤，要幾若隻啤。哦。兩隻呢啦，兩隻呢，咪幾若隻啊？會使啦，你做白馬王子的，做老聽名啦，嘛說。無啊，我人的白是恢復色的，當恢復色的。伊白袂濟，伊白是 bad 啦。別去別去，你來袂濟。你去買只隻罐，你去買包，擦擦擦擦擦擦。 Zebra。你白擦哪個啊？我準備愛用你嘅白包來播。白馬王子嗎？白馬嗎？咪叫你叫白擦咯。黑白來，我是黑白來。黑白來。我主筆，我主筆，這黑白不要緊。OK，那個毛毛菇咯，聽聽笑毛毛菇感謝毛毛菇嘅是四毛，是啊四唔知四得落毛嗬。阿妹四頭整。我邊頭冇來四。四得落毛。豆家豆家咪亂。豆家係啦。一個南西咯，南西無毛四，南西無四。無四。哈，無四無四無車本。大多數驚無插。做車啊就帥啊！八啲鬼就帥啊！煞啦，八啲煞啦。啊，那個有啊，紅布尿尿就啲後尾洗掃一下，我個聽就掃一下，耳啊聽個無，耳啊聽無情 headphone。拜拜拜拜。 OK，拜拜，下禮拜日再見啦！到陣嚟聽我講經濟物件，感謝，拜拜。拜拜。拜拜。誒，